ครับผมพี่น้อง สวัสดีครับผม นายห้วยราชครับผม ผมบ่ได้หนีเด้อพี่น้อง มาไฮ่มานาครับผม บรรยากาศครับ ฝนคือสิตกนี่แหละครับ แต่ว่าบ่ตก มีแต่ลมครับผม ไคแน่อยู่ มันบ่ฮ้อนครับ โอ้ หว่างช่วงเที่ยงช่วงบ่ายนั่นแดดจนครับผมพี่น้อง มื้อนี้พาพี่น้องมาเฮ็ดแนวกินครับผม มื้อนี้บ่ไปหาปูหาปลา เบื่อแล้วครับ เบื่อปูเบื่อปลาพี่น้อง สิเฮ็ดแนวใหม่ครับผม ติดตามบุญมื้อเรา ให้พี่น้องเบิ่งว่าสิเฮ็ดหยังครับผม นี่ เฮาไปกินข้าวครับนี่ มื้อแลงครับผม ต้มมันฮ้อนสด โกกๆ เลยครับผมนี่ ป่วน บักห่านั่นบอกว่า เอาเลย เอาเลย ต้มมันฮ้อนสดโกกๆ เลย มันว่าครับผม นี่เบิ่งเอาครับ เฮากำลังล่นไก่ครับผม มื้อนี้ลาบไก่ครับผมพี่น้อง ติดตามครับผม บอกแล้ว บอกแล้ว อย่ามาขันรอตอนเฮาต้มปูต้มปลาครับ เอา ติดตามครับผม เฮาสิลาบไก่พี่น้อง ครับ ข้าวเฮามื้อนี้ จัดไป หันมาทางพี้ครับ นี่หนังมันครับผม หนังลวกแล้วครับ ต้มแล้วสุกแล้วครับ แต่ว่าเดี๋ยวจะมีสูตรใหม่ครับผม เฮ็ดแบบใหม่ ไก่ชำแหละเนื้อออกมาแล้วครับผม นี่ เดี๋ยวสิสับครับ ลาบไก่จูนครับผม บ่ต้มครับ กินแต่ลาบอย่างเดียว ติดตามครับพี่น้อง น้ำลูกครับผมพี่น้อง ผมเฮ็ดเป็นแล้วครับ ผมบ่ให้มันติด ต้องน้ำลูกพี่น้อง นี่ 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 โอ้ เกลียดครับผม ครับ เพิ่นได้สับครับ มาหน่อยหนึ่งแผ่นมา ได้อยู่ บ่เบิ่ง อ่ะ พี่น้องครับผม ติดตาม เข้าไปประเทศเสร็จเลย โอ้ย สุกแล้วมั้งป่าน สุกแล้ว เฮ้ย สุกแล้วนี่ เอาน้ำนั่นลวกเอาลงปะ เอานั่นแหละ เป็นข้างคือเก่า น้ำฮ้อนมันนี่ ลวกสองเทื่อก็พอแล้ว ที่ตัว ลวกน้ำสองครับผมพี่น้อง ฮะ โอ้ บ่ต้องกดออกข้างดอก เฮาก็ต้องเอาน้ำคือเก่าเลยเนาะ ว่ามันกินก็พอแม่นบ่ น้ำคือเก่า เอาน้ำมาใส่นี่ มันกินพร้อมกันโลด มันบ่มีน้ำดิ น้ำใส่ ขั้นตอนต่อไปพี่น้อง ขั้นตอนต่อไป นี่หนังมันว่า เพิ่นว่าทอดครับผม แต่ว่าต้มก่อนจั่งทอด มันสิกรอบดีบ่ คันทอดเลยมันบ่กรอบ แม่นๆ เนาะ มันสิไหม้ นี่คือสูตรของเพิ่นครับผม ต้มก่อนให้มันสะเด็ดน้ำก่อนครับ ต้มแล้วมาซอยให้มันสะเด็ดน้ำ พอบ่โดนเนาะ ติดตามครับ บ่กระเด็น เออ เอาลงไปลูก บ่กระเด็นบ่หั่น มันก็ชั่วแล้วครับ ใส่บอกว่ามันกระเด็น เอากรอบเลยบ่ กรอบเลยครับ สูตรนี้สูตรเดียวกับทอดกากหมู ต้มก่อน เอามาปล่อยมันเย็น มันสิกรอบบ่ เริ่มสิได้ที่แล้วครับผม นี่ นี่สูตรครับผม เฮาสิบ่กรอบคัก เพราะว่า กรอบมันแข็งครับผม กินบ่ได้ แข้วบ่มีครับผม พอแล้ว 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 เนี่ยมันกรอบเท่าไหร่มัน คือว่าน่ะ มันวัยรุ่นนี่นี่ เออ ครับ กรอบบ่ล่ะ กรอบ เหมาะ เหมาะเลยเนี่ย เนื้อลูก จ้ะ ป๊าบ คนมาอยู่เลย กระทะ ลาบไก่ ชิมมันก่อน นัวส่ำใดวะ กินเผ็ดบ่ได้แม่นบ่ เผ็ดบ่ได้บ่ต้องใส่เผ็ด อิหยังอีก นี่ครับ อุ้ย ใส่ละ เครื่องในเพิ่นน่ะ นี่ เครื่องในแบบทอด นวดหลาย หลายนวดหลาย เส้นหน่อยนวดหน่อย เอ้า พี่น้องครับผม ลาบไก่ครับ เรียบร้อยครับผม จัดไปครับผม เอา ได้เวลาแล้วครับผม ได้เวลากินกันแล้วครับ ข้าวเหนียวฮ้อนๆ ข้าวเหนียวอีกแล้ว ครับ คือตักมาหลายเลยข้าวเหนียว กินเบิดบ่น่ะ เอาหมดกับ อยู่ในกล่องกับพ่อในกล่อง ครับ หมดกับไว้ในกล่อง นี่พี่น้องครับผม บักเขือคืนคือเก่า บักเขือบ่คืน ครับ ลาบมีสองอย่างนะครับ บางหนึ่งอัน ลุงสิงห์เพิ่นโชว์ฝีมือ เพิ่นเอาลาบไอ้ ลาบเหนือมาให้อีกแล้วครับผม ลาบไก่คือกันนะ ลาบเหนือครับผม นี่ นี่ฟังท่านนี่ของเพิ่นครับผม นี่ลาบเหนือครับ ลาบดิบๆ นี่ อันนี้ลาบอีสาน ลาบสุกๆ ครับ ครับผม เหนือคือกัน เหนือขอนแก่นนั่นแหละ เอ้า พี่น้องครับผม มากินข้าวนำกันครับผมมื้อนี้ บ่ต้องกินปลาครับผม เบื่อ มาครับผมมา บูทก็บ่ต้องถอด บ่ถอดบ่ได้ครับผม ข้าวเหนียวฮ้อนๆ อันมาแต่ไปทางป่าทางต้นไม้ครับ โอ้ ยากครับผม ช่วงนี้ยากอีหลีครับ มาพี่น้องมา ข้าวนำกันครับผม อยู่ใกล้กันแต่ชวนกันไปกินอยู่ดอก กางเกงกะแตกดูว่าย่านพี่น้องเห็นเปล่าวะ นั่งดีๆ ก่อน ปิดไว้ก่อน มาทวงกัน บ่กางเกงแตกดู ปิดไว้ก่อนครับผม โอ้ นี่มาใส่ใจนะครับ ลาบไก่ครับผม ข้างนอกใส่บะเขือคืนเลย พี่น้อง บะเขือคืนนี่มีสองแบบแล้วครับ โอ้ย สามเนาะ สาม นี่นี่ คืนแบบเหนียว กับคืนแบบกรอบ บ่มีหนามทั้งสองอันอยู่นี่ ธรรมดาที่เคยเห็นมีหนามก็มีเนาะ คืนเหนียวหนามครับ เนาะ มันจะเหนียวด้วยเนาะ อันเนาะ แต่นี่มันคืนหนามบ่มี มีคืนหนามเนาะ อยู่นี่มีสองอันบ่มีหนามเลย มีกรอบกับบ่กรอบเนาะ เนี่ยสิงห์มันใจดีเอาลาบไก่มาให้พร้อมครับ ลาบเหนือครับผม มื้อนี้ผมสิบ่กินลาบเหนือ มื้อนั้นกินแล้วครับ กินลาบลาวก่อนครับผม เออ นี่ลาบอีสานครับ ลาบอีสานคนนคร บอก หนังมันต้องกรอบๆ กว่านี้เนาะ แต่ว่าก็มันกรึบๆ ดีกว่าเฮาบ่ทอดเนี่ย แต่ก็แซ่บแต่บะเขือคืนเลย เดี๋ยวจะหึงศึกษาเสื้อ บะเขือคืนมันจะหึง สุกเอาเลยครับ แต่ผู้ใดบ่เชื่อไปกินนะครับ บะเขือคืนนี่ ลาบไก่สด ว่าแล้วครับ ต้มนี่ลุงสิงห์ กับลาบไอ้ แบบเนี้ย ลาบแบบเหนือครับ แบบนี้เลยครับเนี่ย พวกผมก็ลาบไก่คือกัน บ่คิดว่าเพิ่นสิเอามาฝาก เพิ่นเอาลาบไก่เหนือกับต้มมาฝากเลยเลยแหม พวกผมลาบกิน สิว่ากินแต่ลาบมื้อนี้ ลาบไก่ต้นลาบไก่ครับผมมื้อนี้ ลาบเหนือต้นลาบลาว แต่ลาบเหนือยังอยู่ครับพี่น้อง ลาบเหนือยังอยู่ เอาไปกินมื้ออื่นครับ มื้อนี้ขอกินลาบลาวก่อน ลาบเหนือต้องเอาขั่วอีกทีนึง เห็นบ่นี่ ปอกแจก พี่น้องครับผม จบกินครับผม อิ่มแล้ว เดี๋ยว บักเขือคืนแล้ว บักเขือคืนให้หมดก่อนพี่น้อง นี่หาว่าผมเว้าหลายเด้อครับ บักเขือคืนนี่กินดีๆ เด้อครับ ฮ้อน หมดตัว โอ้โห เรื่องกัน บักเขือคืนเนี่ย ไม่ห่างจากไม้ พอห่าง อย่าไปกินเด้อครับ กินแต่คนมีครอบครัวเด้อครับ บักเขือคืนนี่ มันสิดี หมดแก้วแล้วครับ ติดตามครับผม มาในห้วยรากที่ว่าทีแก้ว พ่อใหญ่ข้ามปัน มื้อนี้ลาบไก่ครับ ลาบไก่ ชนลาบไก่ ครับ มื้อเฮาบ่ลาบก็บ่ลาบมาส่งครับผม มื้อเฮาลาบไก่ยังได้ลาบมาส่งครับผม ชนกันเด้อล่ะ เอาติดตามครับผม ติดตามครับ ครับ สวัสดีครับ สวัสดีครับผม ครับ มื้อหน้ากินไอ้ไก่ใต้น้ำต่อครับ เออ ก็นึกว่าเดี๋ยวมาให้อีก ยังไม่ให้ลาบอยู่ เดี๋ยวปลอเพิ่นเฮ็ดไก่ใต้น้ำเนาะ ไก่ใต้น้ำ กินนี่แซ่บ